So I am recording all the class, don't worry. The net is not there, don't worry. Okay, the net gets trouble, some trouble. Don't worry, I am recording all the data. Okay, so central tendency measures. So what are the central tendency measures? Mean, median, mode. So these are the central tendency measures. So what is the mean? So what is the mean? So how can we find the mean? So already I told you, mean is the arithmetic mean equals to sum of observations by number of observations. So this is the formula, sum of observations by number of observations. So arithmetic mean equals sum of observations by number of observations. Already I told you a triangular formula, SAN. Okay, so sum of observations equals to arithmetic mean into number of observations. Okay, and arithmetic mean is equals to sum of observations by number of observations. If you want number of observations, we have to close the N. So S by A, sum of observations by arithmetic mean. So this is the number of observations. Okay, right. Already I explained arithmetic mean. So there are some merits and there are some demerits are also for this. Merits. So what are the merits? So merits are, it depends upon all the observations. Depends upon all the observations. Okay. Next, another merit is, it is the most reliable central measure, and it is easy to calculate and easy to understand. Okay, so demerits. Okay, what are the demerits? Demerits ante, it is affected by the extreme values. Okay, it is affected by the extreme values. Extreme values valla idi chala affect avutundi. Okay, and also if we don't know one thing, if we don't know even one observation, we can't measure arithmetic mean. Okay, so these are the demerits. So for these demerits, we have to use median. What is a median? So median is the middlemost value of the data. So how can we find the median? First of all, we have to arrange ascending order or descending order, then the middle value is the median. If there is two values in the middle, we have to add both values and by 2. Okay, that means the average of the two middle values is the median. Okay, so for covering the demerits of the arithmetic mean, we are using median. The median does not depends upon the extreme values. Even though there are extreme values, so the median does not affect. Already explained you. Okay, and
there is a mode is also there. What is a mode? Mode is the value which occurs more frequently in the mode is the value which occurs more frequently in the given data. In the given data is called mode. Okay, data lo ekku sar vache value ne mode antam. So it is so useful for the verbal data. Verbal data no arithmetic mean gaani median gaani. Okay, verbal data no mean gaani median gaani possess ayyadanna kevalam mode maatrame verbal data ni possess chestundi. So this is the mode. Mode, for example, 2, 3, 4, 2, 5. What is the mode? Mode is 2. Because 2 is, 2 comes for 2 times. If again 2, 5, the mode is only 2. Because 2 come for 3 times and 5 is only for 2 times. The highest value, the 2 is repeating for 3 times. The value of mode is 2. Okay. Right. So this is the mode. So mode already I told you. For example, 1, 2, 3, 4, 5. There is no mode. So mode may exist. May exist or may not. Mode exists or may not. If the mode is exist, it may be one or more. Modes may be one or more. Okay. If there is only one mode, that is called unimodal data. Unimodal data. If there is two modes, it is bimodal data. Bimodal data. If it has three or more modes, that is a multimodal data. Okay. Right. Next, this is the topic of the introduction. Okay, let us take one example. Okay, example, this one meeku explain chestanu. So there are 10 students in the class. There are 10 students in the class. Okay, their marks for 20 marks are 15, 20, 17, 13, 15, 19, 20, 18, 13, 15, like this. Okay, there are 10 students in the class. Their marks for the 20 marks is this. Okay, we have to find the mean first, arithmetic mean. Already I told you, arithmetic mean is equal to sigma x by n. That equals to 15 plus 20 plus, so anitni add cheyali. Anitni add chesthe em vastundi? 165 by 10, that equals to 16.5 is the answer. 16.5 marks mean. Okay, next we have to find the median. So median kavali ante, first of all we have to write in the ascending, either in the ascending order or in the descending order. So if you write in the ascending order, okay, what are the ascending order? What is the ascending order? 13 and 13 and 15 and 15 and 17, 18, 19, 24, 2 times. This is the ascending order. So what is the middle value? If we remove 4 this side and 4 this side, okay, 15 for 3 times, so 4 this time, so there are 2 values in the middle. When we get the 2 values in the middle, if the number of observations are in the even number, then we will get the 2 values in the middle. Then the median is equals to 15 plus 17 by 2, that equals to 32 by 2, that equal to 16. Okay, mode, what is the mode? Mode ante highest vachedi, highest case alo vachindi 15 comes for 3 times, so mode equals to 15. So in this way we can find the mean
median and mode. So these are the mean, median, mode. Okay, there is one example in the class work. See here, rainfall plays in the week. Okay, week lo rainfall inta vachindattu. Okay, aithe average rainfall enta annadu. So average rainfall is nothing but arithmetic mean. So arithmetic mean is equals to sigma x by n. Sum of observations, so 4 plus 5 plus 12 plus 3 plus 6 plus 8 plus 0.5 plus by in a week, so there may be 7. 4 plus 5 is equals to 9, 9 plus 2 is 21, 21 plus 3 is equals to 24, 30, 38, 38.5 by 7. 7 5 is 35, 3 is remaining, okay, decimal point, 36, 7 5 is 35, 10, 7 1 is 7. So, this is the average rainfall, okay. Next, so there is another question. If mean of 10, 12, 18, 13, P, 17 is 15, so mean ichesadu aithe vp value kanukonnadu. Okay, let us take it. So given observations, given observations 10 12 18 13 p comma 17, mean is equals to, what is the mean? Mean is equals to 15. Okay, so 10 plus, because sum of observations by number of observations, 10 plus 12 plus 18 plus 13 plus p by, and 17 is also there, plus 17 by 1 2 3 4 5 6 observations equals to 15. Okay, 10 plus 12 is 22, 22 plus 18 is 40, 40 plus 13 equals to 53, 53 plus 17, I think it is 70. 70 plus P is equals to, oh, P is negative. Negative vastunda okasa chudanna. 10 plus 10, 20, 30, 40, 50, 60, 70. Okay, 70 plus P. And total terms are 6 only. Equals to 15, 6. Okay, now 70 plus P is equals to 15, 6, 80. I think it is clear. P is equals to 80 minus 70. Now P is equals to 10. So in this way, we can find the P value. So this is about arithmetic mean, median, mode. So konni examples ichadu. Ika manamu ungrouped data lone inko rakam undunna. Ela undante class ante కొన్ని ఎక్కువ ఉన్నప్పుడు ఎలా కనుక్కోవాలి, ఇంకో ఫార్ములా అన్గ్రూప్డ్ డేటాలోనే, అన్గ్రూప్డ్ డేటాకే మెయిన్, మీడియన్, మోడ్ ఎలా కనుక్కోవాలి. ఒకసారి అన్గ్రూప్డ్ కాకపోయినా గ్రూప్ అయింటుంది, ఎలా అయింటుందంటే చూద్దాం. ఫర్ ఎగ్జాంపుల్ ఒక కొంతమంది స్టూడెంట్స్ అనుకున్నాను, ఒకరికి 20 మార్క్స్ వచ్చాయి, ఇంకో పిల్లవాడికి 20 మార్క్స్ వచ్చాయి, ఇంకో పిల్లవాడికి 20 మార్క్స్ వచ్చాయి, ముగ్గురికి 20 మార్క్స్ వచ్చాయి, 25 మార్క్స్ వచ్చిన వాళ్ళు 5 మెంబర్స్ ఉన్నారు. ఓకే, 30 మార్క్స్ వచ్చిన వాళ్ళు ఇద్దరు ఉన్నారు, 35 వచ్చిన వాళ్ళు ఒక 4 మెంబర్స్ ఉన్నారు, 40 వచ్చిన వాళ్ళు ఒకరే ఉన్నారు. ఓకే, సో ఎంతమంది ఉన్నారు మొత్తము? 3 7 8 9 10 11 12 13 14 ఇంకొకరిని వేద్దామా, సో ఇంకొకరు కూడా 40 మార్క్స్ వచ్చారు. సో ఇలా స్టూడెంట్స్ ఉన్నారు, వీటి యొక్క అర్థమాటిక్ మీన్ కనుక్కోండి, మీడియన్ కనుక్కోండి, మోడ్ కనుక్కోండి అని అనుకో. సో అర్థమాటిక్ మీన్, అర్థమాటిక్ మీన్, ఈ అర్థమాటిక్ మీన్ ఎలా కనుగొనాలి అంటే మొత్తము ఏం చేస్తారు మీరైతే, మామూలుగా అయితే జనరల్గా అయితే సమ్ ఆఫ్ అబ్జర్వేషన్స్ బై నంబర్ ఆఫ్ అబ్జర్వేషన్స్, 20 ప్లస్ 20 ప్లస్ 20 ప్లస్ 25 ప్లస్ ఇవన్నీ వేసుకుంటుపోతారు. ఓకే, ఇంకాస్త తెలివిగా ప్రవర్తించాలి అంటే ఎలా చేసుకోవచ్చు చెప్పండి చూద్దాం. 20 3 ఉన్నాయి అంటే
ఏం చేసుకోవచ్చు 20 × 3 ప్లస్ 25 ఫోర్ ఉన్నాయి ప్లస్ 32 ఉన్నాయి 30 × 2 ప్లస్ 35 త్రీ ఉన్నాయి 35 × 3 సారీ 35 ఇది కూడా 35 అనుకుందన్న ఓకే 35 ఉన్నాయి 4 ఉన్నాయి 35 40 × 2 ఉన్నాయి ఇంటూ 2 బై మొత్తం ఎన్ని ఇవి 3 ప్లస్ 4 ప్లస్ 2 ప్లస్ 4 ప్లస్ 2 ఎలా అయిందా దట్ ఈక్వల్స్ టు ఈజీగా అయిపోతుంది ఇప్పుడు 23 అంటే 60 24 అంటే 100 32 అంటే 60 35 4 అంటే 140 ప్లస్ 42 అంటే 80 బై 3 ప్లస్ 4 7 7 ప్లస్ 2 ఇస్ 9 9 ప్లస్ 4 ఇస్ 13 13 ప్లస్ 2 ఇస్ 15 నౌ ఇట్ ఈస్ సో ఈజీ ఎలా 60 160 220 320 360 360 ప్లస్ 80 దట్ ఈస్ 440 బై 15 సో ఇప్పుడు దీన్ని మనం ఈజీగా చేయొచ్చు క్యాలిక్యులేషన్ చేయొచ్చు సో 5 3 5 8 40 5 8 40 8 8 by 3 3 2 6 28 3 9 27.33 వెళ్తూనే ఉంటుంది సో దిస్ ఇస్ ద 29.33 మార్క్స్ ఆర్ ద అర్థమెటిక్ మీన్ సో ఈజీగా అయిపోయిందా సో దీన్నే ఇది అర్థమెటిక్ మీన్ అనుకోవడం సో దీన్నే వాడు మనకు ఒక టేబుల్ రూపంలో చేస్తాడు ఎలా ఇస్తాడంటే సో 20 మార్క్స్ వచ్చిన వాళ్ళు ముగ్గురు వచ్చారు తర్వాత 25 మార్క్స్ వచ్చిన విద్యార్థులు 4 మెంబర్స్ 30 మార్క్స్ వచ్చిన విద్యార్థులు 2 మెంబర్స్ 35 వచ్చిన విద్యార్థులు 4 మెంబర్స్ 40 వచ్చిన విద్యార్థులు ఎంతమంది 2 మెంబర్స్ అయితే దీనికి అర్థమాటిక్ మీన్ కనుక్కోమంటాడు ఓకే ఇలా టేబుల్ ఇచ్చేస్తాడు సో దెర్ ఈస్ ఎగ్జామ్ కండక్టెడ్ ఫర్ 15 స్టూడెంట్స్కు ఎగ్జామ్ కండక్ట్ చేయడం జరిగింది ఓకే అది కూడా 40 మార్క్స్కి ఎగ్జామ్ జరిగినట్లయితే ఇలా మార్క్స్ వచ్చాయి 20 మార్క్స్ వచ్చిన వాళ్ళు ముగ్గురు ఉన్నారు 25 ఫోర్ మెంబర్స్ 32 మెంబర్స్ 35 ఫోర్ మెంబర్స్ 42 మెంబర్స్ సో దీస్ ఆర్ ద మార్క్స్ దీస్ ఆర్ ద నంబర్ ఆఫ్ స్టూడెంట్స్ ఇదే ఇస్తాడు ఓకే దీన్నే ఏం చేసామంటే మనకి ఇట్లా రా డేటాను ఏం చేసామంటే జస్ట్ ఒక టేబుల్ రూపంలో ఇచ్చేసాం ఇప్పుడు ఎలా కనుగొనాలి అంటే సింపుల్గా ఆల్రెడీ చేశాను మనం ఇప్పుడు చేసింది 20 × 3 చేసాం ఓకే ఈ నెంబర్ ఆఫ్ స్టూడెంట్స్ని ఏమనుకున్నాము ఎఫ్ అనుకున్నామా 20 ఎఫ్ అనుకున్నాము 20 × 3 చేసాం సో మార్క్స్ ఎక్స్ అనుకున్నాం అప్పుడు ఏం చేసాము ఎఫ్ × ఎక్స్ వేసామా ఎఫ్ × ఎక్స్ వేసాం చేసిన తర్వాత వీటన్నిటిని ఎఫ్ × ఎక్స్ ఇది ఇంటూ ఇది సో ఎఫ్ × ఎక్స్ వేసేసాం అంటే 60 100 32 60 ఓకే ఇట్ ఈస్ 35 4 140 42 8 ఇలా చేసాం ఈ ఎఫ్ఎక్స్ చేసిన తర్వాత వీటన్నింటిని ఏం చేసాము యాడ్ చేసాం వీటన్నింటిని యాడ్ చేసాం యాడ్ చేసినాము అంటే దట్ ఈస్ మీనింగ్ సిగ్మా ఎఫ్ఎక్స్ చేసాం సిగ్మా ఎఫ్ఎక్స్ చేసామా సో ఆల్రెడీ చెప్పాను సిగ్మా ఇస్ ద సమ్ అని ఓకే సిగ్మా ఎఫ్ఎక్స్ చేసాం తర్వాత ఏం చేసాం కింద మొత్తం ఎంతమంది స్టూడెంట్స్ ఉన్నారో వేసుకున్నాం 3 + 4 + 2 + 4 + 2 అంటే ఈ ఎఫ్ లన్నీ యాడ్ చేసినట్టే కదా సో ఎఫ్ లన్నీ యాడ్ చేసినట్లేదు ఎఫ్ సిగ్మా ఎఫ్ అనుకున్నాం సో 3 4 2 4 2 సో దిస్ ఇస్ ద ఫార్ములా ఆటోమేటిక్ మీన్ ఫార్ములా ఏమంటే సిగ్మా ఎఫ్ఎక్స్ బై సిగ్మా ఎఫ్ సిగ్మా ఎఫ్ఎక్స్ బై సిగ్మా ఎఫ్ ఇచ్చినటువంటి టేబుల్లో మొదటిదాన్ని ఎక్స్ అనుకోవాలి తర్వాత ఫ్రీక్వెన్సీలను నెంబర్ ఆఫ్ స్టూడెంట్స్ కానీ నెంబర్ ఆఫ్ ఏమున్నా కానీ దాన్ని ఏమనుకున్నా ఎఫ్ అనుకోవాలి ఎఫ్ × ఎక్స్ చేయాలి ఈ ఎఫ్ × ఎక్స్ చేసిన తర్వాత వీటన్నిటిని యాడ్ చేసినట్లయితే సో టోటల్ చేసినట్లయితే అదేమవుతుందంటే సిగ్మా ఎఫ్ఎక్స్ వచ్చేస్తుంది సో దిస్ ఇస్ ద సిగ్మా ఎఫ్ఎక్స్ సో దిస్ ఇస్ ద సిగ్మా ఎఫ్ సిగ్మా ఎఫ్ఎక్స్ ఇది సిగ్మా ఎఫ్ ఓకే రైట్ ఇప్పుడు ఈ రెండు వాల్యూస్ కనుక్కొని మనం చేసాడు అంతే సిగ్మా ఎఫ్ఎక్స్ ఆల్రెడీ వచ్చింది 440 చేసాము ఇదంతా వచ్చింది 15 సో దట్ ఈక్వల్స్ టు 440/15 అని వేసేస్తే 29.33 వచ్చేస్తుంది సో ఇది ప్రాసెస్ సో ఇక్కడ ఏ న్యూ ఫార్ములా ఇస్ జనరేటెడ్ హియర్ సిగ్మా ఎఫ్ఎక్స్ బై సిగ్మా ఎఫ్ సో ఇలా టేబులర్ రూపంలో ఉన్నట్లయితే మనం ఈ ఫార్ములా ఉపయోగించుకోవచ్చు అని అర్థమైంది అర్థమైందా ఐ థింక్ ఇట్ ఇస్ సో ఈజీ
ఓకే సిగ్మా ఎఫెక్స్ బై సిగ్మా ఎఫ్. సో ఇంకెప్పుడన్నా ఇచ్చినా కానీ ఇదంతా మళ్ళంతా రాయాల్సిన అవసరం లేదు. ఈ టేబుల్ ఇచ్చేసి జస్ట్ సిగ్మా ఎఫెక్స్ ఎఫెక్స్ వేసుకొని లాస్ట్ సిగ్మా ఎఫెక్స్ అనుకోవడము, తర్వాత సిగ్మా ఎఫ్ కనుక్కోవడం, మొత్తం వేసేస్తే సిగ్మా ఎఫెక్స్ బై సిగ్మా ఎఫ్ వేసేసినట్లయితే ఆటోమేటిక్ మీన్ వచ్చేసింది. అర్థమైందా సార్? హౌ కెన్ వి ఫైండ్ ద మీడియన్? దీనికైతే మీడియన్ ఎలా కనుక్కుంటారు చెప్పండి చూద్దాం. మొత్తం 15 స్టూడెంట్స్ ఉన్నారు, అది కూడా అసెండింగ్ ఆర్డర్ రాసాం మనం. సో మీడియన్ కనుక్కోవడంలో చూద్దాం, 15 స్టూడెంట్స్ ఉన్నారు, అసెండింగ్ ఆర్డర్ రాసాం, ఎలా చేస్తాము? 15 స్టూడెంట్స్ అంటే మిడిల్ స్టూడెంట్ ఎక్కడ ఉంటాడు? 15 బై 2 అంటే 7.5, అంటే 7 8కు మధ్యలో ఉంటాడు. సో అంటే 8 పిల్లడు ఏమవుతాడు? 8 అనే పిల్లవాడు ఆటోమేటిక్ సారీ మీడియన్ యొక్క మీడియన్ మార్క్స్ కలిగి ఉంటాడు. 8 పిల్లవాడు అంటే 1 2 3 4 5 6 7 8 ఇదే కదా, ఎందుకంటే ఇక్కడ 7 ఇక్కడ 7 పోతే మా మిడిల్లో ఉండేది ఏమవుతుంది? 30 కదా. సో 30 ఇస్ ద మీడియన్ మార్క్స్. సో అలా కాకుండా ఇలా ఉంటే ఈ టేబుల్ రూపంలో ఇచ్చేసాడు, ఇలా ఇచ్చేసాడు మనకు ఏమి 20 25 30 35 40. వచ్చిన విద్యార్థులు వీళ్ళెవరు? దీస్ ఆర్ ద మార్క్స్. అలా స్టూడెంట్స్ ఎంతమంది ఉన్నారు? స్టూడెంట్స్ 3 4 2 4 2. ఇప్పుడు ఎలా కనుగొనాలి? టేబుల్ రూపంలో ఇస్తే అలా రాడేటలో ఇస్తే మట్టిలో కనుక్కుంటాం. ఇప్పుడు ఎలా కనుగొనాలంటే చాలా సింపుల్ అన్న, చాలా సింపుల్ కనుక్కోవడము. ఎలా కనుక్కోవాలి అంటే దీనికి వేట వీటికి ఏమైందంటే క్యూములేటివ్ ఫ్రీక్వెన్సీస్ అని వేస్తాం అన్న. క్యూములేటివ్ ఫ్రీక్వెన్సీస్ సార్ ఏంటి సార్? క్యూములేటివ్ ఫ్రీక్వెన్సీస్ అంటే చూడండి, ఒకసారి జాగ్రత్త చూడండి. క్యూములేటివ్ ఫ్రీక్వెన్సీస్ క్యూములేటివ్ ఫ్రీక్వెన్సీస్. సో వాట్ ఆర్ ద క్యూములేటివ్ ఫ్రీక్వెన్సీస్ అంటే, క్యూములేటివ్ ఫ్రీక్వెన్సీస్ అంటే నథింగ్ బట్ అన్న అంతవరకు ఎన్ని మార్క్స్ ఉన్నాయో అందరినీ క్యూములేటివ్ ఫ్రీక్వెన్సీ అంటారు. ఫర్ ఎగ్జాంపుల్ 20 మార్క్స్ వరకు ఎంతమంది ఉన్నారు? 3 మెంబర్స్ ఉన్నారు. 25 లోపల ఉండే వాళ్ళు ఎంతమంది అంటే ఈ 3 ప్లస్ 4 నేను ఏం చేయాలా? యాడ్ చేయాలా. సో 3 ప్లస్ 4 యాడ్ చేస్తే ఎంత వస్తుంది? దట్ ఈస్ 7 మెంబర్స్. 30 మార్క్స్ అంటే మొత్తం 3 4 2 రెండు మూడింటిని యాడ్ చేయాలి. మూడింటిని యాడ్ చేస్తే వస్తుంది 9. 35 మార్క్స్ అంటే ఈ 4 ఇంటిని యాడ్ చేయాలి. 7 1 2 ఎంత అవుతుంది? 7 1 2 9 9 1 4 13. ఓకేనా? సో 40 స్టూడెంట్స్ అంటే వీళ్ళన్నింటినీ యాడ్ చేయాలి. చేస్తే ఎంత వస్తుంది? 15. సో దెర్ ఆర్ సిగ్మా ఎఫ్ టోటల్ స్టూడెంట్ అంటే నెంబర్ ఆఫ్ స్టూడెంట్ ఎన్ అని పట్టుకొచ్చిన టోటల్ స్టూడెంట్స్ ఆర్ 15 మెంబర్స్ స్టూడెంట్స్. 15 మెంబర్స్ అంటే దాంట్లో మీడియన్ కాబట్టి హాఫ్ వేసుకోవాలి, అంటే 15 బై 2 అంటే 7.5. సో 7.5 అనే వాల్యూ ఎక్కడ ఉంటుంది? 3 స్టూడెంట్స్ వరకు ఇక్కడ ఉంటారు, 7th స్టూడెంట్ వరకు ఇక్కడ ఉంటారు. 7.5 అంటే ఎక్కడ ఉంటారు అంటే ఇక్కడ ఉంటారు. ఓకేనా? 7.5 అనేది ఏమైతే 7 కంటే ఎక్కువ కదా, అంటే ఇక్కడ ఉంటారు. క్యూములేటివ్ ఫ్రీక్వెన్సీలో మనం చెక్ చేసుకోవాలి. సో ద మీడియన్ ఇజ్ ఈక్వల్స్ టు ఇక్కడ ఎంతైతే మార్క్స్ ఉన్నాయో దట్ ఈస్ ద మీడియన్ మార్క్స్. సో మీడియన్ దానికి రౌండప్ చేసినట్లయితే ఆ క్లాస్ మాత్రమే రౌండప్ చేసినట్లయితే ఫస్ట్లో ఉండేది ఎంత? 30. కాబట్టి దిస్ ఇస్ ద మీడియన్ ఈక్వల్స్ టు 30. అంటే మనం ఏం చేయాలా? క్యూములేటివ్ ఫ్రీక్వెన్సీలు రాసుకోవాలా. రాసుకున్న తర్వాత ఈ లాస్ట్లో వచ్చినవి టోటల్ ఫ్రీక్వెన్సీస్ అవుతాయి. ఆ టోటల్ ఫ్రీక్వెన్సీస్లో హాఫ్ ఫ్రీక్వెన్సీ తీసుకోవాలా. 15 బై 2 అనుకుంటే 7.5. 7.5 అంటే క్యూములేటివ్ ఫ్రీక్వెన్సీలో ఎక్కడ ఉంటుందో చూసుకోవాలా. 3 స్టూడెంట్స్ వరకు ఇక్కడ ఉంటారు, 7 స్టూడెంట్ వరకు ఉంటారు. 7.5 అంటే 7 దాటాలా. 7 దాటితే ఏంటంటే ఇక్కడ ఇక్కడ వచ్చేస్తారు. ఇక్కడ వచ్చేసారంటే ఇదే ఏమవుతుందంటే దిస్ ఇస్ కాల్డ్ మీడియన్ క్లాస్ అంటాం అన్న. మీడియన్ క్లాస్. వై ఇట్ ఇస్ కాల్డ్ మీడియన్ క్లాస్? టోటల్ 15 స్టూడెంట్స్ ఆర్ దేర్, 15 బై 2 ఈక్వల్ టు 7.5. ద 7.5th వాల్యూ ఈస్ ఇన్ ద దిస్ క్లాస్. సో ఇట్ ఇస్ కాల్డ్ మీడియన్ క్లాస్ అంటాం. ఓకే, ఈ మీడియం కాబట్టి ఈ మీడియం క్లాస్లో 30 అనేది ఏమైందంటే మీడియం అవుతుంది. సో అలా కనుక్కుంటే కూడా మీడియం అవుతుంది. నెక్స్ట్ మోడ్. ఓకే, సో మోడ్ అనేది మీకు ఆల్రెడీ తెలిసిందే. ఒకవేళ ఫర్ ఎగ్జాంపుల్ ఫ్రీక్వెన్సీ ఇలా ఉన్నాయి అనుకుందాం. ఓకే, సో 20 మార్క్స్, 25 30 35 40 మార్క్స్ వచ్చిన వాళ్ళు ఇలా అక్కడ 2 ఇక్కడ 4 ఇక్కడ 7 ఇక్కడ 2 ఇక్కడ 5 ఉన్నాయి అనుకుందాం. సో మీడియం మార్క్స్ మోడ్ మార్క్స్ అంటే మోడ్ అంటే హైయెస్ట్ ఎంతమంది ఎవరికి వచ్చినాయండి. సో 30 మార్క్స్ వచ్చిన వాళ్ళు ఎక్కువ మంది ఉన్నారు కాబట్టి ద మోడ్ ఈస్ 30. అంతే, మోడ్ ఈక్వల్ టు 30. చాలా సింపుల్. మోడ్ అనేది ఎప్పుడు వాడతామంటే హై ఎక్కువ మంది విద్యార్థులకు ఏమైతే మార్క్స్ వచ్చాయో దట్ ఈస్ ద మోడ్. సో హైయెస్ట్ ఫ్రీక్వెన్సీ ఏదైతే ఉందో దాని యొక్క ఎక్స్ వాల్యూనే ఏమవుతుందంటే మోడ్ అవుతుంది. సో మోడ్ కనుక్కోవడం చాలా ఈజీ. సో ఇప్పుడు అర్థమైందా? హౌ కెన్ యూ ఫైండ్ ద మీడియన్ అథమాటిక్ మీన్
median mode. So arithmetic mean can be find out by sigma fx by sigma f, and median can be find out by through the n by 2 value by using the cumulative frequencies. Okay na, oka chinna example iskoni median mode ela kanukuntamo mattam ee moodu ela kanukuntamo oka sari cheptanu danni batti meeru mattam exercise anta mere cheyachunnaru. Okay, let us start the one example. There are 9th class students lo weights, 9th class students ekka weights ela unnai, students weights. Okay, so weight in kgs, number of students. So 35 kgs vallu nalugur unnaru, 40 kgs vallu 8 members unnaru, 45 kgs vallu 10 members unnaru, 50 kgs vallu 12 members unnaru, 55 kgs vallu 2 members unnaru, 60 కేజెస్ వాళ్ళు 1 ఉన్నారు. సో దీనికి మనం ఏం కనుక్కోవాలంటే అర్థమెటిక్ మీన్, ఓకే మీడియన్, మోడ్ కనుక్కోవాలనుకుందాం. సో ఇది చాలా ఈజీగా చేయొచ్చు. ఫస్ట్ ఆఫ్ ఆల్ అర్థమెటిక్ మీన్. సో వెయిట్స్ ఏమనుకోవాలంటే ఎక్స్ అనుకుందాం, నెంబర్ ఆఫ్ స్టూడెంట్స్ని ఎఫ్ అనుకోవాలి, ఫ్రీక్వెన్సీ ఎప్పుడు ఎక్స్ అనుకున్నాను. సో 35, 40, 50, 55, 60, and frequencies 4, 8, 10, 12, 2, 1. Okay, we know the formula sigma fx by sigma f. This is the arithmetic mean. So sigma fx, so we have to find the f into x. 35 into 4 is, I think it is 140. 40 into 8, it is 320. 45 into 10, 450. 50 into 12, it is 600. 55 into 2, 110. 61 is 60. So, this is the fx. But, we have to find the f into x. So, sigma fx. Add 0, 4 to 6. 6, 6, 12, 12, 6, 18, 8, 12, 12, 4, 16, 16, 18. Okay. Next, ఈ ఫ్రీక్వెన్సీస్ అన్ని. సో 8 to 10, 20, 30, 32, 32, 1, 33, 33, 4, 37. సో 37. సో అర్థమెటిక్ మీన్ ఈజ్ ఈక్వల్స్ టు 1680 బై 37. Okay, I think it is clear. So, first of all, x, f, eskovali, dan tarvata, fx. Okay, after that, f into x chesin tarvata, sum of f into x. So, f into x nu manam em cheyala, sum cheyala. Dan tarvata em cheyalante, sigma fx ante fx lannitini add cheyala. Okay, that is sigma fx. And sigma f, frequencies lannitini add cheyala. యాడ్ చేసేస్తే అప్పుడు ఏమవుతుందంటే, సో సిగ్మా ఎఫెక్స్, సిగ్మా ఎఫ్ రెండు వస్తాయి. అథమాటిక్ మీన్ ఈజ్ ఈక్వల్స్ టు సిగ్మా ఎఫెక్స్ బై సిగ్మా ఎఫ్. నౌ 1680 డివైడెడ్ బై 37. సో ఐ థింక్ ఇట్ ఈస్ డివిజన్ చేస్తే 45.4 వస్తుంది. సో దిస్ ఇస్ ద వెయిట్. సో మీ అథమాటిక్ మీన్ వెయిట్, సో మీన్ వెయిట్ ఆఫ్ ది లేదా ఆవరేజ్ వెయిట్ ఆఫ్ ది 9th క్లాస్ స్టూడెంట్స్. ఐ థింక్ ఇట్ ఇస్ క్లియర్. So this is the process to arithmetic mean. Arithmetic mean kanukovali extra ga fx column esukovali, sigma fx esukovali, sigma f esukoni chesukovali. Next, what about median? Median kanukovalante ela, so median. Okay, let us take same problem. Ila ee problem e manu teeskundamo okka sari, ide value teeskundamo simple ga chala baaguntadi. Ee values ni teeskoni manam chesedam. ఓకే, ఇవే వాల్యూస్ తీసుకున్నాను. సో మీడియన్ ఎలా కనుక్కోవాలి అంటే, సో వీ హ్యావ్ టు డ్రా క్యుములేటివ్ ఫ్రీక్వెన్సీస్. క్యుములేటివ్ ఫ్రీక్వెన్సీస్ హౌ కెన్ వీ ఫైండ్ ద క్యుములేటివ్ ఫ్రీక్వెన్సీస్? సో ఫర్ 35 కేజెస్ 4 స్టూడెంట్స్ ఆర్ దేర్. ఫర్ 40 8 ప్లస్ 4 బోత్ ఆర్ 12. ఫర్ 45 12 ప్లస్ 10 32. ఫర్ 50 32 ప్లస్ 12
I think it is 44. Oh, sorry. 22. It is 22. 22. It is 22 plus 12. 22 plus 12 is 34. 34, okay, 1, 2. 36. 36 plus 1, 37. Okay, I think it is clear. Okay, now the sum of frequencies. N, total students. How many students are there? 37. Okay, 37. So now we have to find the N by 2 value. That equals to 37 by 2. That equals to, what is the value? 18.5. So what is the 18.5 cumulative frequency? Like 4 work on 12 students work on 22 students work on. So we have to make the round up. This is the median class. Median class. So median class is the kabatti. Median and the intante. Din yaka x value median. So the median is equals to, what is the x value? 45. So 45 kgs is the median weight of the students. Median weight of the student is 45 kgs. I think it is clear. Yes. Okay. Median kanukolante chaala simple anna. Cumulative frequency la raaskovala, n by 2 value kanukovala, n by 2 value ekkada undo chusukovali. Adi kuda cumulative frequencies lone. Next mode. How to find the mode? Already you don't how to find the mode. So mode antene highest frequency edundi idundi kada. So this is the modal class antunna. Highest frequency 12 undi kabatti, so mode equals to 50. So because 50 has highest frequency kabatti, we can say that mode is 50 kgs. So average arithmetic mean is 45.54 kgs, median is 45 kgs, and mode is 50 kgs. So like this we can find the mean, median, mode for the this table. So tabular values ichinappudu kanukodam ila cheyali. ఓకే సో మీరు ఎక్సైజ్ లో ఇచ్చారు ప్రాబ్లమ్స్ ఉన్నా ఎక్సైజ్ లో ఈ ప్రాబ్లమ్ 9.2 లో కొన్ని ప్రాబ్లమ్స్ ఇచ్చారు ఇవన్నీ ఇలాగే చేయాలి సో వీటిని మీరు ప్రయత్నం చేయండి నెక్స్ట్ క్లాస్ లో ఐ విల్ ఎక్స్ప్లెయిన్ నెక్స్ట్ క్లాస్ విల్ బి ఆన్ మండే ఓకే మండే 5:00 కలుసుకుందాం మళ్ళీ ఇవైతే మీరు ఎక్సైజ్ 9.2 లో ఉన్నటువంటి ప్రాబ్లమ్స్ అయితే మీరు ఎక్స్ప్లోర్ కండి దాదాపుగా మీరు అన్ని చేసేయచ్చు 9.2 లో ఉన్నటువంటి ప్రాబ్లమ్స్ అన్నిటిని మీరు సొంతంగా ఈజీగా చేసేయచ్చు సో ఐ థింక్ ఇట్ ఇస్ క్లియర్ How to find? If you have any doubts, you can make comment box from your comment button. Thank you very much, my dear students. Thank you.